हाय फ्रेंड्स, ఈరోజు ఇవిల మనం జెడ్ పారామీటర్ టు టి పారామీటర్ అదే విధంగా టి పారామీటర్ టు జెడ్ పారామీటర్ ఎలా కన్వర్ట్ చేయాలో చూద్దాం. అంటే ఇక్కడ మనకి ఒక జెడ్ నెట్వర్క్ అంటే జెడ్ పారామీటర్ ని ఇన్ టర్మ్స్ ఆఫ్ టి లో రాయాలి, అలాగే టి పారామీటర్ ని ఇన్ టర్మ్స్ ఆఫ్ జెడ్ లో రాయాలి చూద్దాం. అంటే ఒక జెడ్ పారామీటర్ కి టి పారామీటర్ కి ఈక్వేషన్స్, అదే విధంగా टी पैरामीटर की जेड पैरामीटर की इक्वेशन्स एला वस्ताये मन कन्वर्शन द्वारा चूदा. मुझे मन के लिए असल जेड पैरामीटर्स एला उंटावी अदे विधा टी पैरामीटर्स एला उंटाय चूदा. मन की जेड पैरामीटर की इक्वेशन मन की वी वन ईक्वल टू जेड वन वन ई वन प्लस जेड वन टू ई टू, वी टू ईक्वल टू जेड टू वन ई वन प्लस जेड टू टू आई टू. इधी जेड नेटवर्क अंटे इंपिडेंस पैरामीटर का इक्वेशन. अदे विधंगा मन के टी पैरामीटर, टी पैरामीटर अंटे इनपुट पोर्ट की आउटपुट पोर्ट रिलेशन काबट्टी वी वन इक्वल टू एवी टू माइनस बी आई टू, आई वन इक्वल टू सीवी टू माइनस डी आई टू. इक मन का जेड इन टर्म्स ऑफ टी. ओके ना, अंत फस्ट मैं जेड पैरामीटर्स इन टर्म्स ऑफ ट्रांसमिशन पैरामीटर कनुक्कोनी नेक्स्ट स्टेप टी इन टर्म्स ऑफ जेड चेद्दाम. इक मन के जेड वन वन कावाली, जेड वन टू कावाली, जेड टू वन एज वेल एज जेड टू टू. मन की फोर ईक्वेशन्स कावाली. इक मन की जेड वन वन इक्वल टू इक्वेशन वस्तु जेड वन वन इक्वल टू वी वन बाय आई वन एट आई टू इक्वल टू जीरो. नेक्स्ट जेड वन टू इक्वल टू वी वन बाय आई टू एट आई वन इक्वल टू जीरो. नेक्स्ट जेड टू वन इक्वल टू वी टू बाय आई वन एट आई टू इक्वल टू जीरो. नेक्स्ट इकड़ा वी टू बाय आई टू एट आई वन इक्वल टू जीरो. इकड़ गमनिंचंडी जेड वन वन रावालंटे आई टू जीरो चेयाली, जेड टू वन रावालंटे आई टू जीरो चेयाली. अंटे मन की सिंगल स्टेप लोने मन की टू ईक्वेशन्स मन फिनिश चेयोच्चु. एलागंटे मन की ई अंटे मन की एबीसीडी पैरामीटर्स उन्नाय कदा, एबीसीडी पैरामीटर्स लो मन आई टू जीरो चेद्दाम. I20 చేస్తే మనకి Z11 as well as Z21 వస్తుంది. సో నేను ఫస్ట్ I20 చేస్తాను. అంటే ఇక మనకి V1 equal to AV2. I20 అయిపోయింది కదా. నెక్స్ట్ I1 equal to CV2. ఓకే, ఇక మనకి Z11 యొక్క ఈక్వేషన్స్ ఏంటంటే Z11 equal to V1 by I1. ఇక్కడ V1 వాల్యూ ఎంత మనకి AV2 వచ్చింది, I1 వాల్యూ మనకి CV2 అవుతుంది. ఇక్కడ V2 V2 క్యాన్సిల్ అవ్వ మన మిగిలిన ఏంటంటే Z1 ఇన్ టర్మ్స్ ఆఫ్ ABCD లో ఏమవుతుంది A/C అవుతుంది. మనకి Z21 ఈక్వల్ టు V2 / I1 కాబట్టి ఇక్కడ మనం ఏం చేస్తున్నాం, మనం I1 వాల్యూ మనకు తెలుసు. I1 వాల్యూ ఎంత మనకి CV2, అంటే ఈ V2 ఇలా వదిలేసి I1 ప్లేస్ లో ఏం చేస్తాం CV2 మనం చేస్తే V2 V2 క్యాన్సిల్ అవగా Z21 ఈక్వల్ టు 1 by C. अंटे मन की टू पैरामीटर्स अटे मन की जेड वन वन वी नैक्स्ट जेड टू वन वे अंत इक मन की रिमेन टू इक्वेशन्स रावाली. आ रिमेन टू इक्वेशन वस्तान मन की I1 जीरो चुस्काली, I1 जीरो चुस्के मन की जेड वन टू जेड टू टू वस्तु. इप मैं I1 जीरो चाहे ओके ना, I1 जीरो चसाँवी इफ I1 इक्वल टू जीरो CV2 माइनस DI2 అవుతుంది. अंत इक मन की वे इक्वेशन if I1 जीरो टेन विल गेट CV2 माइनस DI2. सो मन की ईक्वेशन मन ఏం చేద్దామంటే CV2 ఈక్వల్ టు DI2 రాసుకోవచ్చు. అంటే ఈ మైనస్ అవదగలతే ప్లస్ అవుతుంది కాబట్టి సో V2 ఈక్వల్ టు D/C I2 కన రాయొచ్చు. ఓకేనా, ఈ V2 ఈక్వల్ టు D/C I2 వచ్చింది కదా, దీని మనం ఏం చేద్దామంటే एबीसीडी पैरामीटर्स फर्स्ट इक्वेशन सब्स्टिट्यूट अंटे इक वी वन इक्वल टू एवी टू माइनस बी आई टू उन्न कदा,
मन वी टू प्लेस अंटे इक मन की ए आफ डी बाय सी वी टू सॉरी इक आई टू नॉट वी टू माइनस बी आई टू नेक्स्ट मन की एडी बाय सी एडी बाय सी आई टू माइनस बी आई टू इंका दी फादर सिंप्लीफाई चेसाम अनुकोंडि मन के वस्तुंदंटे एडी माइनस बीसी आफ आई टू बाय सी इधी वी वन इक्वल टू मन की वी वन इक्वल टू इक्वेशन अच्छे मन कावासिनटुवंटि जेड वन टू इक्वेशन एंटे हियर जेड वन टू इक्वल टू वी वन बाय आई टू सो मन की वी वन बाय आई टू उंदि कदा అంటే ఇక్కడ మనకి వి వన్ తెలుసు ఏంటి వి వన్ అంటే ఏడి మైనస్ బీసీ ఈ ఏడి మైనస్ బీసీ అంటే మనకి ఏంటంటే డేట్ ఆఫ్ ట్రాన్స్మిషన్ పారామీటర్స్ ఇంటూ ఐ టూ బై సి బై ఐ టూ ఐ టూ ఐ టూ క్యాన్సిల్ చేస్తే మనకి ఏమొస్తుందంటే జెడ్ వన్ టూ ఈక్వల్ టు డెట్ టీ బై సి మనకి జెడ్ వన్ టూ వచ్చేసింది నెక్స్ట్ మనకు కావాల్సింది ఏంటి జెడ్ టూ టూ కావాలి ఇక్కడ చూడండి మనకి జెడ్ టూ టూ ఈక్వల్ టు వి టూ బై ఐ టూ అన్నాం కదా డి బై సి ఐ టూ వచ్చింది సో వి టూ ప్లేస్లో మనకి ఇక్కడ ఏం చేస్తాం అంటే జెడ్ టూ టూ ఈక్వల్ టు డి బై సి ఐ టూ బై ఐ టూ ఇక్కడ ఐ టూ క్యాన్సిల్ అయ్యే వస్తుంది మనకి జెడ్ టూ టూ ఈక్వల్ టు డి బై సి వస్తుంది మనకి అంటే మనకి జెడ్ పారామీటర్స్ అయిపోయినాయి జెడ్ పారామీటర్స్ గమనించండి మీరు ఇక్కడ జెడ్ వన్ వన్ ఈక్వల్ టు ఏ బై సి అంటే ఏ బై సి అంటే న్యూమరేటర్లో ఏ ఉంది డినామినేటర్ సి ఉంది ఇక్కడ సి వచ్చింది అలాగే జెడ్ టూ టూ కూడా బై సి వచ్చింది ఇక్కడ మనకి వన్ బై సి అంటే డినామినేటర్లో సి ఉంది యాజ్ వెల్ యాజ్ ఇక్కడ మనకి జెడ్ వన్ టూ ఈక్వల్ టు డెల్టా టీ బై సి అంటే మనకి మనం ఒక నెట్వర్క్ని ఇంకో నెట్వర్క్లో మార్చితే కనుక కన్ఫామ్గా డినామినేటర్ వాల్యూస్ అన్ని సేమ్ ఉండాలి అలా సేమ్ ఉంటేనే మనం చేసినటువంటి ఈ ప్రాసెస్ మొత్తం రైట్ లేకపోతే మనకి ఎక్కడో మిస్టేక్ జరిగినట్టు మనం ఒకసారి చెక్ చేసుకోవాలి వెరిఫికేషన్ చేసుకుంటే మనకి ఎక్కడ మిస్టేక్ పైన తెలిసిపోద్ది నెక్స్ట్ ఏంటి ఇప్పుడు మనకు కావాల్సింది ఇప్పుడు మనకి ఏబిసిడి ఇన్ టర్మ్స్ ఆఫ్ జెడ్ అంటే మనకి ఏ ఈక్వల్ టు ఇన్ టర్మ్స్ ఆఫ్ జెడ్లో రావాలి అంటే ట్రాన్స్మిషన్ పారామీటర్స్ని మనం జెడ్ పారామీటర్లో రాద్దాం ఇప్పుడు మనకు కావాల్సిందంటే వాట్ ఈజ్ ఏ వాట్ ఈజ్ బి వాట్ ఈజ్ సి అండ్ వాట్ ఈజ్ డి ఫస్ట్ స్టెప్ ఏంటంటే మనకున్న ఏబిసిడి పారామీటర్ ఈక్వేషన్ రాద్దాం ఇక్కడ ఏ ఈక్వల్ టు వి వన్ బై వి టూ ఎట్ ఐ టూ ఈక్వల్ జీరో నెక్స్ట్ బి ఈక్వల్ టు వి వన్ బై ఐ టూ ఎట్ వి టూ ఈక్వల్ టు జీరో నెక్స్ట్ సి ఈక్వల్ టు ఐ వన్ బై వి టూ ఎట్ ఐ టూ ఈక్వల్ టు జీరో ఇక మన డి ఈక్వల్ టు ఐ వన్ బై ఐ టూ ఎట్ వి టూ ఈక్వల్ టు జీరో మనకి ఈ ఫోర్ ఈక్వేషన్స్లో మనకి ఏంటంటే ఒకసారి ఐ టూ జీరో చేయాలి ఇంకోసారి మనం వి టూ జీరో చేయాలి అయితే ఏకి సికి ఐ టూ జీరో చేస్తే బికి డికి వి టూ జీరో చేసాం కదా అంటే ఇక్కడ చూడండి మనం ఫస్ట్ ఐ టూ జీరో చేద్దాం ఈ ఐ టూ ఎక్కడ జీరో చేయాలంటే మనకి జెడ్ నెట్వర్క్లో అంటే జెడ్ పారామీటర్స్లో మనం జీరో చేయాలి చేద్దాం సో మనకి వి వన్ ఈక్వల్ టు జెడ్ వన్ వన్ ఐ వన్ ఇక్కడ ఐ టూ జీరో అయిపోయింది నెక్స్ట్ వి టూ ఈక్వల్ టు జెడ్ టూ వన్ ఐ వన్ ఎందుకంటే ఐ టూ జీరో చేసాం కదా ఇక్కడ గమనించండి మనకి ఏ ఒక ఈక్వేషన్ ఏంటి ఏ ఈక్వల్ టు వి వన్ బై వి టూ కాబట్టి ఇక మనకి ఏమవుతుంది జెడ్ వన్ వన్ ఐ వన్ బై జెడ్ టూ వన్ ఐ వన్ అయింది ఐ వన్ క్యాన్సిల్ అవగా మనకి ఏమొస్తుంది ఇయర్ ఏ ఈక్వల్ టు జెడ్ వన్ వన్ బై జెడ్ టూ వన్ ఇక మన డినామినేటర్లో జెడ్ టూ వన్ వచ్చిందంటే ఏబిసిడి మొత్తం ఫోర్ పారామీటర్స్ కూడా మనకి డినామినేటర్ జెడ్ టూ వన్ ఉండాలి నెక్స్ట్ మనకి సి ఈక్వల్ టు ఏంటి యర్ సి ఈక్వల్ టు ఐ వన్ బై వి టూ మనకి వి టూ తెలుసు వి టూ ఎంతండి మనకి యర్ వి టూ ఈక్వల్ టు జెడ్ టూ వన్ ఐ వన్ ఇక్కడ ఐ వన్ క్యాన్సిల్గా సి ఈక్వల్ టు వన్ బై జెడ్ టూ వన్
మనకి ఏసీ అయిపోయింది. నెక్స్ట్ ఏం కావాలి మనకి? బి అండ్ డి కావాలంటే మనం ఏం చేస్తామంటే, ఇప్పుడు ఇందాక మనం ఐ టూ జీరో చేసినట్టు ఇప్పుడు వి టూ జీరో చేద్దాం. ఎప్పుడైతే వి టూ జీరో చేసామో, ఈఆర్ జీరో ఈక్వల్ టు జెడ్ టూ వన్ ఐ వన్ ప్లస్ జెడ్ టూ టూ ఐ టూ. జెడ్ పారామీటర్ అంటే వి టూ జీరో చేసినప్పుడు. సో ఇక్కడ ఏమవుతుంది మనకి, జెడ్ టూ వన్ ఐ వన్ ఈక్వల్ టు మైనస్ జెడ్ టూ టూ ఐ టూ. హియర్ ఐ వన్ ఈక్వల్ టు మైనస్ జెడ్ టూ టూ ఐ టూ బై జెడ్ టూ వన్. మనకు వస్తుంది ఐ వన్ ఈక్వేషన్ ఏం చేయాలంటే, మనం జెడ్ పారామీటర్ ఈక్వేషన్ వన్లో తీసుకురావాలి. అంటే వి వన్ ఈక్వల్ టు జెడ్ వన్ వన్, ఐ వన్ ప్లేస్లో ఏం చేస్తాం మనం, మైనస్ జెడ్ టూ టూ ఐ టూ బై జెడ్ టూ వన్ ప్లస్ జెడ్ వన్ టూ ఐ టూ. సో దీన్ని ఇంకా సింప్లిఫై చేసుకుని వెళ్ళామనుకునే వస్తుంది మనకి, మైనస్ జెడ్ వన్ వన్ జెడ్ టూ టూ ప్లస్ జెడ్ వన్ టూ జెడ్ టూ వన్ ఆఫ్ ఐ టూ బై జెడ్ టూ వన్. ఈ మొత్తం ఎలా ఉంది మనకి, ఇది మనకి ఏడి మైనస్ బీసీ రూపంలో రాయాలి. యాక్చువల్గా అయితే మనకి ఏంటంటే ఏడి మైనస్ బీసీ ఫార్ములా ఏమొస్తుందంటే మనకి జెడ్ వన్ వన్ జెడ్ టూ టూ మైనస్ జెడ్ వన్ టూ జెడ్ టూ వన్ రావాల్సింది. ఇది రివర్స్ అయింది కాబట్టి దీని ఏం చేస్తామంటే మైనస్ డెల్టా జెడ్ కింద రాద్దాం. మైనస్ డెల్టా జెడ్ బై జెడ్ టూ వన్ ఇంటూ ఐ టూ. ఇది మనకి వి వన్ ఒక ఈక్వేషన్. సో మనకి బి రావాలంటే ఏం చేయాలి? ఇయర్ బి ఈక్వల్ టు, ఓకే మనకి బి ఈక్వల్ టు వి వన్ బై మైనస్ ఐ టూ కదా. సో మనకి వి వన్ ఈక్వేషన్ ఎంత? డెల్టా జెడ్ బై జెడ్ టూ వన్ ఐ టూ బై మైనస్ ఐ టూ. ఇక్కడ ఐ టూ మైనస్ మైనస్ క్యాన్సిల్గా మనకి బి ఈక్వల్ టు వచ్చే ఈక్వేషన్ ఏంటంటే, ఇయర్ బి ఈక్వల్ టు డెల్టా జెడ్ బై జెడ్ టూ వన్. సో మనకి డినామినేటర్ వాల్యూస్ అన్నీ సేమ్ వస్తున్నాయి. మనకి ఏలో కూడా మైనస్ బై జెడ్ టూ వన్ వచ్చింది, సిలో కూడా మనకి బై జెడ్ టూ వన్, అండ్ బిలో కూడా జెడ్ టూ వన్ వచ్చింది. నెక్స్ట్ డి కూడా సేమ్ ఆన్సర్ వస్తుంది మనకి. డీకి ఏంటి మనకి? హియర్ డి ఈక్వల్ టు ఐ వన్ బై మైనస్ ఐ టూ. ఇక్కడ చూడండి చిన్న మిస్టేక్, ఇది మనకి బి ఈక్వల్ టు వి వన్ బై మైనస్ ఐ టూ, అలా డి ఈక్వల్ టు ఐ వన్ బై మైనస్ ఐ టూ అవుతుంది. సో మనకి ఇక్కడ ఎంత మనకి ఐ వన్ బై ఐ టూ. ఇందాక మనం ఏం చేసాం, ఇక్కడ మనకి ఈక్వేషన్లో ఐ వన్ ఈక్వల్ టు మైనస్ జెడ్ టూ టూ ఐ టూ బై జెడ్ టూ వన్ వచ్చింది కదా. అంటే ఇప్పుడు ఐ వన్ ప్లేస్లో ఏం చేస్తుంటే మనం మైనస్ జెడ్ టూ టూ బై జెడ్ టూ వన్ ఐ టూ బై మైనస్ ఐ టూ. ఐ టూ మైనస్ మైనస్ ఈ రెండు క్యాన్సిల్ అవగా మనకి ఇక డి ఈక్వల్ టు ఏమొస్తుందంటే జెడ్ టూ టూ బై జెడ్ టూ వన్. ఇది మనకి ఏబిసిడి పారామీటర్స్ ఇన్ టర్మ్స్ ఆఫ్ జెడ్ పారామీటర్స్. ఈ విధంగా ఏం చేస్తామంటే మనం జెడ్ పారామీటర్ని ఏబిసిలో మార్చుకున్నాం, యాజ్ వెల్ యాజ్ ఏబిసిడి పారామీటర్స్ని జెడ్ పారామీటర్లుగా మనం కన్వర్ట్ చేసుకున్నాం. సో గుర్తుంచుకోవాల్సింది ఏంటంటే, జెడ్ పారామీటర్కి అలాగే ఏబిసిడి పారామీటర్కి ఈక్వేషన్స్ రావాలి. ఈ రెండు ఈక్వేషన్స్ వచ్చినాయి అనుకోండి, మనం సింపుల్గా ఏం చేయొచ్చు అంటే ఏ వాల్యూ జీరో చేయాలి తెలుసుకుంటే సింపుల్గా మనం ఈ యొక్క కన్వర్షన్స్ అనేది చాలా ఫాస్ట్గా చేయొచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీ నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.